ফায়ার সার্ভিসে অইন ধরি গেলে নিফাইবো হনে? যেই মঞ্চত্তুন, যেই স্টেজত্তুন আল্লাহর পয়গাম্বরর সাহাবায়ে কেরামর মুহাব্বতর হতা হইবো, আল্লাহর পয়গাম্বরর সাহাবায়ে কেরামর বড়ত্বর হতা হইবো, স্টেজ ইয়ান যেত্তে এহন, এই স্টেজত্তুন যেত্তে সাহাবায়ে কেরামর বিরুদ্ধাচরণ শুরু অই গিয়ই, ফায়ার সার্ভিসে অইন ধরি গিয়ই দেরি। এতল্লা সমস্ত আম্বিয়ায়ে কেরামর আদদ সংখ্যা অইয়্যে দে এক রওয়ায়েত মতে 1,24,000। আর আঁরার নবীর সাহাবীর সংখ্যা 1,24,000। কিয়া? হদ্দে ইতারা আঁরার নবীর সোহবত ফাই সমস্ত সাহাবায়ে কেরাম বেগ্গুন নবীর সোহবতর বরকতে হনো না হনো নবীর গুণে গুণান্বিত অই গিয়ে আল্লায়। ইতারারে গুণান্বিত গরি দিয়ে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরাম সম্পর্কে মৃত্যু পর্যন্ত খবরদার হনোদিন বেকইস্যা শব্দ বাইর ন গরিবা। ইতারার আজমত, মহাব্বত ইয়ান অন্তরত থাহা ফরিবো। সাহাবায়ে কেরামর ভালোবাসা মানি নবীর ভালোবাসা। অনে যদি সাহাবায়ে কেরামরে টার্গেট গরি হদ্দে হুজুর ইয়ান এব্বে এন গরি হওয়া, এন গরি হইতে হারন আছে। আজিয়া যদি আঁই চুপ থাহি, ন মাতি থাহি, তোগ্গই যারগিন তে হই যগ্গই, মাইনষে বুঝি যিয়ান লইয়েরি, যারগিন তে হই যগ্গই, এন হই যদি ন মাতি থাহি, আস্তে আস্তে যদি সাহাবায়ে কেরামরে যদি টার্গেট বানাইত্তারে, সাহাবায়ে কেরামর আস্তা যদি এরে ইতারা কি গরিত্তারে, খনন গরি দিত্তারে, তইলে এবার প্রশ্ন আইবো দে, আঁরার হাছে কোরআন ইবা ডাইরেক্ট জিবরাইলে আনি দিয়ে দে না, রসুলে আনি দিয়ে দে না? জিবরাইলেও ন দে, রসুলও আনি ন দে কোরআন ইবা। কোরআন ইবা রসুলর মধ্যস্থতা গরি দে মাঝদি সাহাবায়ে কেরাম অলে, ইবা সাহাবায়ে কেরাম অলর মাধ্যমে আইস্যে দে। এহন সাহাবায়ে কেরামরে যদি আঁই দাগি বানাইত্তারি, তইলে আর হদ্দিন বাদে হইয়ুম দে, কোরআন শরীফ 30 ফারা ন, 25 ফারা ফানলার, আর 5 ফারা ইন সাহাবায়ে কেরাম অলে বানাইয়ে দে ফানলার। নাউজুবিল্লাহি মিন জালিক। এভাবে গরিয়েরে সাহাবায়ে কেরামরে যদি কি বানাইত্তারে, টার্গেট বানাইত্তারে, ইয়া, ফানি ফরেদ্দে এক জাগাত্তুন। ফরেদ্দে ইয়ান অইয়্যে দে নার হয়, নার। এডে কি হয় হই ন ফারি। ও, টইনর নিচেদি ফানি ফরেদ্দে, তোর এক্কান নালা নয় ওয়ান। উঅরদি দেদি, নালা তো নিচে। নার, নার। বুইজ্জো না? এই নার ইয়ানত্তুন ফানি ফরের। ফানি বুক গরিবো দে জমিনে। ফরেদ্দে ছাদত্তুন। মধ্যস্থতা নার ইয়ান ও। এহন ইয়ানর মাঝদি যদি এরে সিমেন্টর বান ফরি যাগই, ফানি ফরেদ্দে ইন এডে আইবো না? ন মাতর। ইন আটকি ন যাইবো? ইয়ো সাহাবায়ে কেরামরে যদি অনে আটকাইত্তারন, সাহাবায়ে কেরামরে যদি অনে সমালোচনার পাত্র বানাইত্তারন, ছোড ছোড ফোয়া অলর মুখদি যেত্তে সাহাবায়ে কেরামর সমালোচনা বাইর অইবো, বিষোদগার বাইর অইবো, স্পেশাল পেজ খুলিবো, তারার হাম অইবো দে শুধু সাহাবায়ে কেরামর দোষ বর্ণনা গরন। ইয়ান যদি এরে বৈধতা ফাই যাগই দে অয়, তইলে যারার মাধ্যমে কোরআন আইস্যে, উন যদি এরে দাগি অই যাগই দে অয়, আর হদ্দিন বাদে কোরআনরে দাগি বানাইবো, আর হদ্দিন বাদে হাদিসরে দাগি বানাইবো, ফুরা ইসলাম ধর্মরে দাগি বানাই দিবো। এতল্লা হইদ্দে, আঁর বাফরে হনিক্কা গেইল দিলে, আঁই মানি লইত্তার গিয়ুম, আঁর উস্তাদরে গেইল দিয়ে, মানি লইত্তার গিয়ুম। ইনর দ্বারাই ইমানর হনো বিষয় নয়। কিয়ুয়ে গেইল এক্কা হর উইন্নে দেরি। কিন্তু হনিক্কা পয়গাম্বররে গালাগালি গরি গিয়ে, সাহাবায়ে কেরামর সমালোচনা গরি গিয়ে, ইয়ান আঁই কেনগরি মানি লইয়ুম? আঁর ইমানে হদ্দে ইয়ান মানা লওয়া ন যাইবো। কিয়া? হদ্দে সাহাবায়ে কেরামর ইমানর বেফারে আল্লায় কোরআন শরীফর আয়াত বানাইয়ে দে, فإن آمنوا بمثل ما آمنتم به। সাহাবায়ে কেরাম অলে যেইল্লা ইমান আইন্যে, ইতারা যদি এইল্লা ইমান আইনতো, فقد اهتدوا, তইলে ইতারা হেদায়েত প্রাপ্ত অইতো। যেডে ইমানর মইধ্যে সাহাবায়ে কেরামরে আল্লায় মিয়ার বানাইয়ে, তুঁই তাই হন। আল্লাহ হদ্দে, فإن آمنوا بمثل ما آمنتم به। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে সাহাবায়ে কেরামর আজমত, মর্যাদা, সম্মান, ইন বেগ্গিন বুকত ধারণ গরি, সাহাবায়ে কেরাম অলরে আদর্শ মানিয়েরে হায়াত হাডাইবার তৌফিক দান গরক, আমিন। পরিস্থিতি, পরিবেশ একেবারে ঘোলাট অই যারগই। মানুষ অল সকালে ইমানদার, বিকালে কাফের অই যারগই, খবর উদ্দা নাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ভবিষ্যৎবাণী গরি গিয়ে দে। বিকালে বাইরদ্দে ইমান লই, ফুরা রাইত্যা এমন কুফুরি হাম গরি গিয়ে দে, এমন কুফুরি হতা মুখদি বাইর গরি গিয়ে দে, সকালে বাড়িত ঢুকেদ্দে ইতে কাফের, ইতে নিজে উদ্দা ন জানে। পরিবেশ এন অই যারগই। মানুষ এক সময় একজন আরেকজনর সমালোচনা গইত্যো দে, এক নেতা আরেক নেতার সমালোচনা গইত্যো দে। ফায়ার সার্ভিসে অইন ধরি গেলে নিফাইবো হনে? যেই মঞ্চত্তুন, যেই স্টেজত্তুন আল্লাহর পয়গাম্বরর সাহাবায়ে কেরামর মুহাব্বতর হতা হইবো, আল্লাহর পয়গাম্বরর সাহাবায়ে কেরামর বড়ত্বর হতা হইবো, স্টেজ ইয়ান যেত্তে এহন, এই স্টেজত্তুন যেত্তে সাহাবায়ে কেরামর বিরুদ্ধাচরণ শুরু অই গিয়ই, ফায়ার সার্ভিসে তো অইন ধরি গিয়ই দেরি। গরিবেন কি অনে? আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরুক, আমিন। আল্লাহ কিয়ামত ফইয্যন্ত, মৃত্যু ফইয্যন্ত, মৃত্যু ফইয্যন্ত আল্লাহ আঁরা বেগ্গুনরে সাহাবায়ে কেরামর আজমত, মোহাব্বত, বড়ত্ব ইন ধারণ গরিবার তৌফিক দান গরুক। আঁরারে সাহাবায়ে কেরামর সমালোচনাত্তুন হেফাজত গরুক। আল্লাহর পয়গাম্বরর এই আমানত সাহাবায়ে কেরাম অল যদি ন অইলে, আঁই উদ্দা অনে ফইয্যন্ত হনোদিন ন আইতাম। ইতারার অনেক কোরবানি আছে, অনেক কোরবানি আছে। ইতারা ডাইরেক্ট রসুলর ছাত্র, অনে ছাত্রর বদনাম গরন মানি শিক্ষকর বিরুদ্ধে আঙ্গুল তুলন, সাহাবায়ে কেরামর বদনাম গরন মানি ডাইরেক্ট আল্লাহর পয়গাম্বরর বিরুদ্ধে আঙ্গুল তুলন। আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. يا الله، يا أرحم الراحمين، يا رب العالمين. ইয়া আল্লাহ, আঁরা কিছু গুনাগার গোলাম, আয় আল্লাহ, রাইতর 12টার ফরে নিশি রাইতত অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে মালিক। আয় আল্লাহ, হন অবস্থাত আছে ন জানি মৌলা। আঁরার যারার মা বাপ কবরর বাসিন্দা গিয়ে, আল্লাহ, আঁরার মা বাপর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরার যে সমস্ত মুরব্বি অল কবরর বাসিন্দা গিয়ে, আয় আল্লাহ, আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, যারা কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার মধ্যে অনেকে অসুস্থ। আয় আল্লাহ, দীর্ঘদিন অইতে অসুস্থতায় ভোগ গরেদ্দে, দীর্ঘদিন বিভিন্ন মারাত্মক কঠিন রোগে আক্রান্ত অই কষ্ট ফাদ্দে, এইল্যা অনেক বন্দা অনেক রহমতর আশা লইয়েরে হাত টাইন্যে। আয় আল্লাহ, ডাক্তরে জোয়াব দি ফেলাইয়ে, আয় আল্লাহ, ডাক্তরে জোয়াব দিল, কি অইয়্যে, অনর রহমতর সামনে তো হনো কিছু না। আয় আল্লাহ, অনে দয়া গরি যেদুগ্গুন বেয়ারাইম্মা অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, মারাত্মক কঠিন রোগত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, কঠিন কঠিন রোগ, যেই রোগর হনো চিকিৎসা নাই, আয় আল্লাহ, যেই রোগর হনো ওষুধ বাইর ন অয়, আয় আল্লাহ, যেই রোগ অইলে মানুষ অল বেগ্গুন সঙ্গ ছাড়ি দে, আয় আল্লাহ, যেই রোগর হারনে পরিবার পরিজন ত্যাগ দেয়া ফরে, আয় আল্লাহ, এইল্লা কঠিন মারাত্মক রোগ বিয়াধিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাট্টেনি আল্লাহ দয়া গরি আঁরার সেহত আফিয়তরে দায়েম এবং কায়েম রাহন আল্লাহ। আয় আল্লাহ, আজিয়ার এই মাহফিলরে কবুল ফরমো। যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গরিগিয়ে, আল্লাহ প্রত্যেকর সহযোগিতারে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই এলাকার যেদুক্কুন প্রবাসী ভাই অল বিদেশর মইধ্যে অবস্থান গরের, আয় আল্লাহ, নিজর দেশ, বাড়ি ঘর, ভাই বেরাদার, বন্ধু বান্ধব, বেগ্গিন ফেলাইয়েরে হালাল রুজির সন্ধানে বিভিন্ন জন বিভিন্ন দেশর মইধ্যে, আয় আল্লাহ, প্রবাস জীবন হাডার, আয় আল্লাহ, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, উপযুক্ত বেতনে উপযুক্ত চাকরির ব্যবস্থা গরি দেন আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, সারা বিশ্বর যত মজলুম মুসলমান অল আছে, সমস্ত মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমান আল্লাহ। আয় আল্লাহ, বিশেষ গরি ফিলিস্তিনর মুসলমান অলর উঅর সাহায্য নাজিল ফরমান আল্লাহ। আয় আল্লাহ, মসজিদুল আকসারে ইহুদি অলর দখলদারিত্বত্তুন হেফাজত ফরমান আল্লাহ। اللهم احفظ المسجد الأقصى عن اليهود الغاصبين. اللهم احفظ المسجد الأقصى عن اليهود الغاصبين. আয় আল্লাহ, মসজিদুল আকসারে হেফাজত ফরমো। আয় আল্লাহ, সমস্ত বেঈমান কাফের অলর নির্যাতনত্তুন সারা বিশ্বর মজলুম মুসলমান অলরে সাহায্য ফরমান আল্লাহ। আয় আল্লাহ, আঁরার দেশর উঅর শান্তি রহমত নাজিল ফরমো। আয় আল্লাহ, আঁরার দেশর উঅর শান্তি রহমত নাজিল ফরমো। আয় আল্লাহ, আতরাফত যেদিক্কিন দ্বীনি মাদারেস অল আছে, সমস্ত মাদ্রাসার জরুরতরে গায়েবত্তুন ব্যবস্থা গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হারামাইনুশ শরীফাইনর জিয়ারতর মইধ্যে একবারও ন যাই, এন্তেকালর আগে আগে কমপক্ষে একবার অইলেও মক্কা শরীফ, মদিনা শরীফ যাইবাল্লাই তৌফিক দান ফরমাইয়েন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। তিন্নান সাদা কাফনর হঅর বেড়াইবার আগে দুইয়ান এহরামর হঅর বেড়াই ফরিয়ে অনর হালাঘরর চতুর্পাশে লব্বাইক আল্লাহুম্মা লব্বাইক হইবল্লাই আঁরা বেগ্গুনরে বারবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, মুহাব্বত আজমত লইয়েরে, আয় আল্লাহ, মদিনা শরীফর বাবুস সালামদি ঢুকি, অনর হাবিবর রওজায়ে পাকর সামনে থিয়াইয়েরে, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ হইবল্লাই আঁরা বেগ্গুনরে জীবনত একবার অইলেও সুযোগ গরি দিয়েন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, হারামাইনুশ শরীফাইনর জিয়ারত নসিব ফরমাইয়েন আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, এমন বৃষ্টি নাজিল ফরমন, যেই বৃষ্টির দ্বারায় বন্দার লাভ অইবো, লাভবান অইবো। ক্ষতিকর বৃষ্টিত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। রহমতর বৃষ্টি নাজিল ফরমান আল্লাহ। ক্ষতিকর বৃষ্টিত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, যেদুগ্গুন ব্যবসায়ী অল আছে, ব্যবসার মইধ্যে দিন বদিন তরক্কি দান ফরমান আল্লাহ। চাকরিজীবী অলর চাকরির মইধ্যে বরকত এবং পদোন্নতি দান ফরমান আল্লাহ। কৃষক অলর কৃষি হাজত বরকত দান ফরমান আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা বেগ্গুন যারা হাত টাইন্যি, পর্দার আড়ালে যে সমস্ত মা বইন অলে হাত টাইন্যে, বেগ্গুনরে আবেদা জাহেদা হিসাবে কবুল ফরমান আল্লাহ। আয় আল্লাহ, হনো ফোয়াছার হারনে মা বাফরে শর্মিন্দা ন বানাইয়ন আল্লাহ। আয় আল্লাহ, আঁরার ফোয়াছারে দিনদার, নেককার, পরহেজগার বানাই দন আল্লাহ। আয় আল্লাহ, দুনিয়াত ইজ্জতর সামান, আখেরাতত নাজাতর সামান অয় দে এই ভাবে আঁরার সন্তান অলরে কবুল ফরমন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মইধ্যে মৃত্যুবরণ গরি। আয় আল্লাহ, ন জানি হাল্লাই বুলি জিন্দেগির শেষ মুনাজাতর, ন জানি হাল্লাই বুলি জিন্দেগির শেষ রাইতর, ন জানি হাল্লাই বুলি জিন্দেগির শেষ তওবার। আল্লাহ, আঁরার হাত্তিন মুখত মুছিবার আগে আগে অনর রহমত দি জিন্দেগির গুনাইন মুছি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরার মুনাজাত শেষ গরিবার আগে আঁরার গুনাইন বেগ্গিন মুছি দন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনর জিন্দেগির গুনা মাফ গরি দন আল্লাহ। বালেগ অনতে ফইজ্জন্ত যেদ্দিগিন গুনা গইর্গি আল্লাহ তওবা গরির। আঁরার তওবারে কবুল ফরমন আল্লাহ। আয় আল্লাহ, কিছুদিন আগে তাপমাত্রা বাড়ি গিয়ে দে, মানুষ হাহাকার, মানুষ বেশি হষ্ট ফাইয়ে, সইজ্য গরিত ন ফারে। এইল্লা হদুন দুর্বল বন্দা, 3000 বছর জ্বলা গিয়ে দে জাহান্নাম কিভাবে সইজ্য গরিবো? আয় আল্লাহ, নিশি রাইতর মইধ্যে অনর নেককার বন্দা অল লই আঁই উগ্গুয়া গুনাগার হাত টাইন্নি দে। আয় আল্লাহ, সাদা দাড়িওয়ালা মুরব্বি অলে হাত টাইন্নে, ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অলে হাত টাইন্নে, ফেরেশতা অলে ডানা বিছাই দে তালেবে এলম অলে হাত টাইন্নে। আয় আল্লাহ, জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া ওলামায়ে কেরাম অলে হাত টাইন্নে। আয় আল্লাহ, যার হাত্তান ফছন্দ তার হাতর উছিলায় আঁরা বেগ্গুনরে জাহান্নামত্তুন মুক্তি দান ফরমন আল্লাহ। রব্বানা ইয়া রব্বানা ইয়া রব্বানা আতিনা মকসুদানা মতলুবানা। রব্বানা ইয়া রব্বানা ইয়া রব্বানা কর লে তু মকবুল মেরি ইয়ে দুআ। ওয়া সাল্লাল্লাহু তাআলা আলা খাইরি খালকিহি মুহাম্মাদিন ওয়া আলিহি ওয়া আসহাবিহি আজমাইন। বিজুদি সুবহানা রাব্বিকা রাব্বিল ইজ্জাতি আম্মা ইয়াসিফুন। ওয়া সালামুন আলাল মুরসালিন। ওয়া সালামুন আলাল মুরসালিন। ওয়ালহামদুলিল্লাহি রাব্বিল আলামিন।